కూడా కంప్లీట్ చేశారు. ఈ ఆగస్ట్, సెప్టెంబర్, అక్టోబర్ 3.5 నెలలలో, 4 నెలలు. సో వెరీ గుడ్. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఈశోపనిషత్తులో ఉన్నాము. మొట్టమొదటి మంత్రం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. Hare Krishna, Hare Krishna, Krishna Krishna, हरे Hare हरे, Hare, हरे राम Hare राम Rama, राम Hare राम हरे हरे. హరే కృష్ణ. సో ఈశోపనిషత్తు ఉపనిషత్తులలో ఒకటని పేరుని బట్టే మీకు అర్థం అవ్వాలి. సో దీనికి ప్రభుపాదులు ఆయన భాష్యాన్ని రాయడం జరిగింది. సో ఇందులో మనకి దాదాపు 18 మంత్రాలు ఉన్నాయి. ఉపోద్ఘాతంతో సహా చూడ్డానికి ప్రయత్నిద్దాం. ఈరోజు ఉపోద్ఘాతం చూద్దాము. ఇది వేద ప్రబోధం. మరి ఆయన లండన్లో ఇచ్చినటువంటి ఉపన్యాసం అనమాట. 1969 అక్టోబర్ 6లో ఆయన ఇంగ్లాండ్లో లండన్ మహానగరంలో కాన్వే హాల్ అనేటటువంటి హాల్లో ఆయన ఈ ఉపన్యాసాన్ని ఇవ్వడం జరిగింది. సో ఆయన మరి 66లో అమెరికా దేశంలో ఈ ఇస్కాన్ సంస్థను స్థాపించిన విషయం మీలో చాలా మందికి తెలిసే ఉంటుంది. ఇది అంటే ఆ తర్వాత ఒక 3 సంవత్సరాలకి అంటే ఆయన ఈ కృష్ణ చైతన్య ఉద్యమాన్ని అంటే కృష్ణ చైతన్య సంస్థను ఏ విధంగా ప్రపంచం అంతా వ్యాప్తం అయ్యేటట్లుగా చాలా కృషి చేశారు. భగవద్ అనుగ్రహంతో అది అలా మరి అన్ని దేశాల్లో కూడా వ్యాప్తి చెందింది. సో తర్వాత 3 సంవత్సరాలకు అక్టోబర్లో ఇంగ్లాండ్లో ఏమని చెప్పారు అంటే ఆ ఉపన్యాసంలో మరి వేద ప్రబోధం అనేది ఆ రోజు టాపిక్ అన్నమాట. వేదం అంటే ఏమిటి అంటే వేద అనే శబ్దం విత్ అనే ధాతువు నుంచి వచ్చింది. వేద అంటే విత్. సో దీనికి ఎన్నో అర్థాలు కూడా ఉన్నాయి. కాకపోతే ఏమిటంటే ఎన్ని అర్థాలు ఉన్నా చివరికి సారాంశం ఏమిటి అంటే వేదం అంటే జ్ఞానము. మనం అంగీకరించే ఏ జ్ఞానమైనా వేదమే. ఎందుకంటే వేద ప్రబోధాలు ఇవన్నీ కూడా జ్ఞానానికి రూపాలు, జ్ఞానస్వరూపం అన్నమాట వేదం. కాబట్టి బద్ధస్థితిలో మనం అంటే బద్ధస్థితి అంటే మనం ఉన్నటువంటి భౌతిక ప్రపంచ వ్యామోహ స్థితిలో మనకి ఈ జ్ఞానం ఎన్నో క్లియర్ జ్ఞానం ఉండదు. మరి అంతే కదా. మరి మనకి స్వచ్ఛమైన జ్ఞానం ఉంటే మనం ముక్త స్థితికే వెళ్తాం. కాబట్టి మన స్థితిలో మన జ్ఞానంలో ఎన్నో లోపాలు ఉన్నాయి. మనకేదో నాలెడ్జ్ ఉండొచ్చు కొన్ని విషయాల్లో, భౌతిక విషయాల్లో, ఈవెన్ ఆధ్యాత్మికంగా కూడా కొంత నాలెడ్జ్ ఉండొచ్చు. కానీ మన జ్ఞానం పరిపూర్ణం కాదనమాట. లోపాలు ఉన్నాయంటే దాని అర్థం ఏమిటి అంటే పర్ఫెక్ట్ కాదు అని.
సో ఈ లోపాలు మరి మనలో కొన్ని ఈ జ్ఞానం ఉన్నా కూడా ఉన్నాయి. ఏమిటి అంటే మొట్టమొదటిది ఉమ్, ఎంతో కొంత తెలిసినా కూడా అసలు ఫస్ట్ది ఏంటి, ఎవరిమైనా ఈ భౌతికత్వంలో ఉన్నప్పుడు తప్పులు చేస్తాం, అంతే కదా. సో ఉదాహరణకి మరి గాంధీ మహాత్ములు చాలా గొప్పవారని మనం అన్నీ చెప్పుకుంటాం, కానీ గాంధీ గారు కూడా కొన్ని తప్పులు చేసిన వాళ్ళే. కాకపోతే ఆయన చివరి దశలో ఆయన అనుచరుడు ఒకడు మహాత్మా, ఆయన్ని మహాత్మా అని పిలిచేవారు కాబట్టి, ఢిల్లీ ప్రార్థనా సమావేశం ఉన్నది, మీరు అక్కడికి వెళ్ళొద్దు, మీకు ప్రమాదం జరుగుతుందని నాకు స్నేహితులు కొందరు చెప్పారని చెప్పి ఒకళ్ళు హెచ్చరిస్తారు. కానీ గాంధీ గారు ఆ మాటలు వినకుండా వెళ్ళడానికే నిశ్చయించుకున్నారు. అక్కడే ఆయన్ని ఆ, మరి గాంధీ గారిని ఎవరో ఒక అతను చంపడం జరిగిందనమాట. సో మరి అంటే తెలిసినా చంపుతారేమో అని భయపడి ఆగే తత్వం ఆయనకి లేదు, అందుకే ఆయనకి మహాత్మా అనే బిరుదు వచ్చింది. బట్ జనరల్గా ఎవరైనా కొన్ని పొరపాట్లు చేస్తాము అనేదాన్ని చెప్తున్నారు. ఇప్పుడు తర్వాత అమెరికాకి ఆనాడు జవహర్లాల్ నెహ్రూ మనకి ప్రధానమంత్రిగా ఉన్నప్పుడు జాన్ ఎఫ్ కెనడీ అని అమెరికాకి ప్రెసిడెంట్గా ఉండేవారు. వాళ్ళు అంతటి పెద్ద పెద్ద వ్యక్తులు కూడా తప్పులు చేస్తూ ఉంటారు. అలా ఎంతోమంది మరి తప్పులు చేయడం ఏమిటి, మానవ సహజం. తప్పుతోనే మరి ఒకరు తప్పులు చేయడం సహజం అని తప్పులు చేస్తూ కూర్చోమని కాదు, ఆ తప్పులతో నేర్చుకుని మళ్ళీ ఆ తప్పు రిపీట్ చేయకుండా ఉండడం మహాత్మతనం, ఆ మహాత్ముల లక్షణం. కాబట్టి తప్పులు చేయడం అనేది అసలు ప్రతి ఒక్కళ్ళు చేస్తారు, తెలుసో తెలియకో, కానీ దానిని సరిదిద్దుకోవాలి. సో తప్పులు చేయడం అనేది మొదటిలా లోపం మన ఈ భౌతికత్వంలో ఉన్న వాళ్లకు ఉన్న లోపాలు చెప్తున్నారు కదా, అందుకే మన జ్ఞానం పరిపూర్ణం కాదు అని. సో ఫస్ట్ లోపం ఏమిటంటే అందరూ ఇలా తప్పులు చేస్తారు ఏదో ఒక రకంగా. బద్ధజీవుడి నెక్స్ట్ లోపం ఏమిటి అంటే మాయకు ప్రభావితులం కావడం. ఈ మాయలో పడిపోయాం, మరి ఈ ప్రలోభాలకు గురవుతున్నాం, చూసినవన్నీ కావాలనుకుంటున్నాం, నోటికి రుచిగా ఉంటే ఇంకా ఇంకా తినాలనుకుంటున్నాం, మరి లోకాభిరామాయణం వినాలని అటువైపు వెళ్ళిపోతున్నాం, ఆ మాటలు వినిపించుతున్నాయి ఎవరో చెప్పుకుంటున్నారంటే, ఇలా ప్రలోభాలకి గురి కావడం, ఇంద్రియ ప్రలోభాలకి మాయలో పడిపోవడం అంటే భ్రాంతిలో ఉండడం, ఇదే మాయ. మాయ అంటే లేనిది అని అర్థం అనమాట గ్రామాటికల్గా చూస్తే. సో మన దేహాన్ని అందరూ ఆత్మ అనుకుంటాం, అది ఇదే అంటే దాని అర్థం ఏంటంటే మనం ఎవరు అంటే మన దేహం వైపు చూసుకుంటాం, అంతే కదా. అంటే ఒకటి కళ్ళ ముందు మనకు ఆత్మ కనిపించడం లేదు కాబట్టి మనం అంటే మన దేహం వైపు చూసుకున్నా అసలు దేహం అనేది లేనిది మాయా అంటున్నారనమాట. అంటే అసలు అది లేనిది అంటే అది కాదు పర్మనెంట్, ఇది ఈరోజు ఉంటుంది రేపు ఉండదు, కానీ ఆత్మ అనేది నిత్యం కాబట్టి అది మనం అనే దానిని మర్చిపోయి ఈ లేని దాన్ని ఎప్పుడు ఉండని దాన్నే మనం అనుకుంటున్నాం కదా, అదే మాయ అనమాట. సో మీరెవరు అని అడిగితే నేను పలానా వ్యక్తిని, ఏదో ఎక్సో వైయో జియో మన పేర్లు చెప్తాము, లేదా నేను పలానా కంపెనీకి మేనేజర్ని, నేను పలానా ఆఫీస్లో క్లర్క్గా పనిచేస్తున్నాను, నేను ఇది నాకు ఈ వ్యాపారం ఉంది, ఆ షాప్ నాది, ఏదో చెప్తాం కదా, అలా చెప్తూ ఉంటా. ఇవన్నీ కూడా మరి మన శరీరానికి సంబంధించినవే, బాహ్యమే, ఇదే మోహం భ్రాంతి, నిజానికి మీరు ఈ దేహం కాదు అంటూ వాళ్ళకి సింపుల్గా భగవద్గీతలో ఉన్న 2వ చాప్టర్లో మొదటి విషయం చెప్పారనమాట, మనం ఈ దేహం కాదు ఆత్మ అనేది. సో ఫస్ట్ది అందరూ తప్పులు చేస్తారు, 2 అందరూ ఈ మాయలో ఉంటారు, ఈ లేని శాశ్వతంగాని దేహమే నేననుకుంటారు, 3వది ఏంటంటే అందరినీ కూడా వంచాలి అనే ప్రవృత్తి, ఎంతో కొంత చిన్నగాను పెద్దగాను మనం చెప్పిన మాట అవతల వాళ్ళు నమ్మేటట్టు ఇంకా బాగా 2-4 ఎక్కువ యాడ్ చేసి చెప్దామని, అలాంటి చిన్న విషయాల దగ్గర నుంచి అవతల వాళ్ళ సొమ్ము తీసుకోవాలని కానీ పెద్ద వరకు ఏదో ఒక రకంగా వంచన చేయాలనే ప్రవృత్తి ఉంటుంది. ఏది లేకపోతే మనం మంచి వాళ్ళం అనిపించుకోవాలనుకోవడం, లేదా మనకి ఇష్టం లేకపోయినా ఇష్టం ఉన్నట్లు నటించడం, ఇవన్నీ కూడా మరి ట్రూత్ఫుల్గా ఉండడం కాదు కదా. సో ఇలా చిన్న చిన్నగా అయినా ఈ వంచన ప్రవృత్తి ఉంటుంది ప్రతి ఒక్కళ్ళు అంటున్నారనమాట. వాళ్ళు అంటే ఉదాహరణకి ఏం చెప్పారంటే ఇక్కడ వాళ్ళు తెలివి తక్కువ వాళ్ళైనా ఏమి తెలియకపోయినా ఎంతో తెలిసినట్లుగా నటించడం ఉదాహరణకు, అది చాలాసార్లు మనం చూస్తూనే ఉంటాం. మనం కూడా ఒక్కొక్కసారి విషయం అర్థం కాకపోయినా అర్థమైంది అంటూ ఉంటాము. సో అలా
ఏదైనా ఆ వంచన ప్రవృత్తి కొంత ఉంటుంది ప్రతి వాళ్ళలో. తప్పులు చేస్తారు, మాయలో ఉంటారు, కొంత వంచనలో ప్రవృత్తిలో ఉంటారు. మోహన్లో ఉన్నాడు, తప్పులు చేస్తున్నాడు అని మనం ఎవరికైనా చెప్పామనుకోండి, ఇది ఇంతే అదంతే అని అంటూ ఉంటారు. కానీ వాళ్ళ స్థితిని వాళ్ళు తెలుసుకోలేరు అంటున్నారు. అంటే విషయాన్ని అర్థం చేసుకోకుండా ఓకే ఇది ఇంతే అంతే అంటూ ఉంటారు, కానీ వాళ్ళ తప్పుని తెలుసుకోలేరు. ఎన్ని లోపాలు ఉన్నా కూడా ఏవో తాత్విక గ్రంథాలు కూడా వ్రాయాలని చూస్తూ ఉంటారు. అది మోసం చేయడం అంటున్నారు. అంటే కొంతమంది ఈ వ్రాసే వాళ్ళు కూడా కంప్లీట్గా విషయాన్ని అర్థం చేసుకోకుండా రాస్తారు అన్న విషయాన్ని ఆయన ఒక ఎగ్జాంపుల్గా చెప్తున్నారు. విషయం ఏమిటంటే ఆయన చెప్పిన 3వ పాయింట్, ప్రతి ఒక్కళ్ళకి ఎంతో కొంత అవతల వాళ్ళని కొద్దిగా ఈ వంచన ప్రవృత్తి అనేది ఉంటుంది. ఇక లాస్ట్ లోపం ఉంది అంటే మన ఇంద్రియాలన్నీ కూడా ఇన్కంప్లీట్ అంటే అర్థం ఏమిటి, అదేమిటి, నా కళ్ళు బాగానే కనిపిస్తున్నాయి కదా, ఇన్కంప్లీట్ అని ఎలా అనుకుంటాం కదా. ఇక్కడ ఉదాహరణకి ఏం చెప్తున్నారు, మన కళ్ళు గురించి మనం గర్వపడుతూ ఉంటాం. కొంతమంది నువ్వు దేవుడు ఉన్నాడా, నువ్వు నాకు చూపిస్తావా అని సవాలు ఇట్లా చేస్తూ ఉంటారు కదా నమ్మకం లేని వాళ్ళు. కానీ దేవుణ్ణి చూడగల కళ్ళు మనకున్నాయా? మరి అర్జునుడు అంతటి భక్తుడైనా నువ్వు చూడలేవు కాబట్టి నీకు దివ్య దృష్టి ఇస్తున్నానని ఇచ్చారు కదా. మరి భగవంతుని చూడగలిగే కళ్ళు మనకు లేకపోతే మనం ఎప్పటికీ దేవుణ్ణి చూడలేము. సో ఈ కళ్ళు అనేవి పైకి చూస్తున్నా అసలైనది ఎప్పుడు చూస్తాము అంటే మనస్సుతో మనకు ఆ భక్తి ఉన్నప్పుడే మన కళ్ళు కూడా పనిచేస్తాయి అవసరమైన దానికి. కాబట్టి ఇప్పుడు మనం చీకటి గదిలో ఉన్నామంటే మనమే చూసుకోలేం, మన చేతులే మనకు కనిపించు. కానీ సడన్గా మరి భగవంతుని అలాంటి భగవంతుని చూడాలంటే మనకి ఇంకెంత కెపాసిటీ ఉండాలి. కాబట్టి ఇక్కడ అర్థం ఏమిటి అంటే ఆ ఇంద్రియాలు వాటికి ఆ శక్తి ఉన్నా అసలు నీకు ఆ జ్ఞానం అనేది లేనప్పుడు ఏ శక్తిలో కూడా పరిపూర్ణత లేదు అని అర్థం అనమాట. మనం చీకట్లో ఉంటే మనల్ని మనమే ఎలా చూసుకోలేమో, అజ్ఞానంలో ఉన్నంత కాలం భగవంతుని కూడా మనం చూడలేం. కాబట్టి ఇలా పైకి కనిపిస్తున్న అసలు విషయం తెలియని కళ్ళు ఏం కళ్ళు? భగవంతుని చూడలేని కళ్ళు. మనం అన్ని చూడగలుగుతున్నాం, ఈ మాయం చూడగలుగుతున్నాం, కానీ అసలైన దాన్ని చూడలేకపోతున్న కళ్ళు మరి అసమగ్రం కాక సమగ్రం ఎలా అవుతాయి? ఇన్కంప్లీట్ కాక కంప్లీట్ ఎలా అవుతాయి? అది ఆయన చెప్పిన ఎగ్జాంపుల్. కాబట్టి ఇలాంటి అసమగ్రపు ఇంద్రియాల వల్ల మనం జ్ఞానాన్ని పొందలేము. బద్ధ జీవితంలో మరి ఇటువంటి జీవితంతో మనం ఎవరికి కూడా సమగ్ర జ్ఞానాన్ని ఇవ్వలేము. మనము సంపూర్ణలం కాలేము, ఒకరికి కూడా ఏ విషయము చెప్పలేము అంటున్నారు. కాబట్టి వేదాల్ని యథాతథంగా మేము అంగీకరిస్తాము అంటున్నారు. కాబట్టి ఎవరైతే ఈ వేదాన్ని, ఈ జ్ఞానాన్ని ఉన్నట్లుగా అంగీకరిస్తారో వాళ్ళకి ఈ జ్ఞానం అనేది అర్థమవుతుంది. కాబట్టి ఈ వేదాలు ఏదో హిందువులకు సంబంధించినవని మీరు అనుకోవచ్చు. మరి ఇది వెస్టర్నర్స్ ఇంగ్లీష్లో ఇంగ్లాండ్లో ఇస్తున్నారు కదా ఉపన్యాసం, అందుకని మీరంతా ఈ వేదాలన్నీ అంటే ఏదో ఇవేవో హిందువులకు సంబంధించింది అనుకోవచ్చు. అసలు హిందువులు అనేది విదేశీయులు ఇచ్చినటువంటి పేరు. మేము అసలు హిందువులం కాదు, అసలు వర్ణాశ్రమ ధర్మమే మా నిజమైన చిహ్నం. మాకు గుర్తు ఏమిటి అంటే హిందువులు అనే పేరు కాదు, మీరు అందరూ ఇచ్చిన పేరు మాకది. వర్ణాశ్రమ ధర్మం అనేది నిజమైన గుర్తు. అంటే ఏమిటి వర్ణాశ్రమ ధర్మం అంటే? వేదాన్ని అనుసరించడం, వేద ధర్మాన్ని అనుసరించడం. ఇప్పుడు 4 వర్ణాలు ఉన్నాయి కదా, ఏది 4 వర్ణాలు? బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు. ఈ 4 వర్ణాలతో 4 ఆశ్రమాలతో మొత్తం 8 విభాగాలతో ఉన్న ఈ మానవ సంఘం అలా భగవంతుడే విభజించానని ఆయన చెప్పారు. ఎలా? పుట్టుక ప్రకారం కాదు, వాళ్ళ గుణాలను బట్టి వాళ్ళు ఏ పనికి సూట్ అవుతారు అన్న దానిని బట్టి భగవంతుడు ఒక సమాజంలో ఇలా ఈ 4 రకాల వాళ్ళు ఉంటారు, వాళ్ళ గుణాలను బట్టి వాళ్ళు ఈ 4 పనులు చేయడానికి సూట్ అవుతారు అని చెప్పారు. ఆశ్రమం అంటే మరి ముందు బ్రహ్మచారి అంటే చిన్నప్పుడు చదువు నేర్చుకునే స్టేజి, తర్వాత మరి గృహస్థు వివాహం చేసుకున్న తర్వాత వచ్చే స్థితి, ఆ తర్వాత వానప్రస్థం పిల్లలు పెద్దవాళ్ళ బాధ్యతలు తీరిన స్థితి, చివరికి సన్యాసం అంటే ఇక ఆ టైంలో ఆధ్యాత్మికత వైపు వెళ్ళవలసిన స్థితి. అంటే సంపూర్ణంగా, అప్పటి వరకు లేకుండా అని కాదు, అప్పటి వరకు ఉన్న ఫుల్గా మనం ఆ కంప్లీట్గా పరిపూర్ణ స్టేజ్కి వెళ్ళడానికి బాధ్యతల వల్ల కుదరకపోవచ్చు. అన్నీ తీరిపోయిన తర్వాత మన ఫైనల్ రెస్పాన్సిబిలిటీ ఆ సన్యాసత్వం.
అని 4 ఆశ్రమాలు, మొత్తం 4 వర్ణాలు 4 ఆశ్రమాలతో ఉందన్నమాట మన మానవ సంఘాన్ని ఆ రకంగా చెప్పారు. కాబట్టి ఈ సంఘంలో ఈ 4 ఆ, లౌకిక విభాగాలు ఏది 4 వర్ణాలు, ఆధ్యాత్మిక వర్ణాలు 4 ఆశ్రమాలు. కాబట్టి దీన్నే వర్ణాశ్రమ వ్యవస్థ అంటాం అన్నమాట. సో మనం హిందువులు అని వాళ్ళు అంటున్నారు, కానీ మనం వర్ణాశ్రమ ధర్మం ఇది. ఈ వర్ణాశ్రమ ధర్మం ఏమిటంటే వేద ధర్మం. ఈ వేద ధర్మాన్ని భగవంతుడు వివరించారు, వేదాలు కూడా వివరించారు. కాబట్టి అది మొదటి 4నేమో మనం ఈ లోకంలో ఉన్నాం కాబట్టి లౌకిక విభాగాలు, ఈ ధర్మాలు తర్వాత ఆశ్రమాలేమో ఆధ్యాత్మికం. ఈ రకంగా భగవంతుడితో సృష్టించబడ్డాయి కాబట్టి అన్ని చోట్ల ఉంటాయి ఇదే పద్ధతి అని చెప్పి భగవద్గీతలో మరి 4.13లో మనం చూసాం. ఇక బ్రాహ్మణ క్షత్రియ వైశ్య శూద్రులేమో లౌకికులైతే, బ్రాహ్మణుడు అంటే బ్రహ్మం తెలిసిన వాడు, మనుష్యులలో చాలా తెలివైన వాళ్ళ వర్గం అన్నమాట ఇది. అలాగే క్షత్రియులు అంటే పరిపాలించే జాతికి చెందిన వాళ్ళు, అంటే వాళ్ళకి ధైర్యము వీరత్వం ఇవన్నీ ఉంటాయి. ఇక బ్రాహ్మణుల తర్వాత నెక్స్ట్ తెలివిగల వాళ్ళు వీళ్ళు అని చెప్తారు. తర్వాత వర్తకం చేసేవాళ్ళు వైశ్యులు. సహజంగానే ఈ విభాగాలు మనకి అన్ని చోట్ల కనిపిస్తూ ఉంటాయి. నాయకులు కొందరు, మరి తెలివిగా పండితులు కొందరు, మరి వ్యాపారస్తులు. ఇదంతా వైదిక సిద్ధాంతం, అందుకే మేమంతా దీన్ని ఫాలో అవుతాము. ఈ సిద్ధాంతాలన్నీ కూడా సత్యాలే అంటున్నారు అనమాట. ఏ దోషము లేదు, వాటిని మనం కంప్లీట్గా నమ్మొచ్చు, విశ్వసించవచ్చు. ఉదాహరణకు మరి భారతదేశంలో ఆవు పేడ మనం చాలా పవిత్రం అంటాం. ఎందుకు? అసలు అది ఒక జంతువు యొక్క మలం, కానీ ఆ మలాన్ని ముట్టుకుంటేనే వెంటనే స్నానం చేయాలని మామూలుగా వైదిక శాస్త్రం చెప్తుంది, అంటే మురికి కాబట్టి. కానీ ఇంకొక సమయంలో గోమయం పవిత్రం, గోమయం పవిత్రం అని చెప్పబడుతుంది. అపవిత్రమైన స్థలాన్ని కూడా ఆవు పేడతో అలికితే పవిత్రం, మరి బ్యాక్టీరియా అంతా పోతుందని సైన్స్ కూడా చెప్తుంది. అందుకనే మన వాళ్ళు ఇదివరకు పేడతో అలుక్కుంటూ ఉండేవారు ఇల్లు. ఇది పరస్పర విరుద్ధంగా ఉందేమిటి అని మనం తెలియక అమాయకత్వంతో అనుకోవచ్చు, ఏదో మనం చాలా తెలివిగల వాళ్ళం అనుకుని. సాధారణులకి ఇది విరుద్ధంగానే అనిపిస్తుంది, కానీ అది అసత్యం కాదు, నిజమే. కలకత్తాలో కూడా ఒక శాస్త్రజ్ఞుడు వైద్యుడు కూడా ఈ గోమయాన్ని స్టడీ చేసి ఇందులో కొన్ని క్రిమి సంహారకాలైన గుణాలు ఉన్నాయి, అంటే బ్యాక్టీరియాని చంపే ప్రాపర్టీస్ దానిలో ఉన్నాయన్నమాట అని రుజువు చేశారు. ఇంకొక వ్యక్తితో మనం ఇండియాలో నువ్వు ఇలా చేయాలని చెప్పామనుకోండి, ఆ వ్యక్తి నీ ఉద్దేశం ఏమిటి, నువ్వు చెప్పినట్లే నేను చేయాలంటున్నావు, అదేమైనా వేద శాసనమా అంటూ ఉంటాం. ఎవరికైనా ఏదైనా ఎవరైనా మనకి ఏదైనా చెప్తే నువ్వు చెప్పినట్లు నేను ఎందుకు వినాలి, నువ్వు ఏదైనా వేద శాసనం అంటే వేద శాసనాలను లౌకిక దృష్టితో వ్యాఖ్యానించడానికి వీలవ్వదు. అంటే మన శ్రద్ధతో పరిశీలన చేసినట్లయితే ఈ శాసనాలన్నీ కూడా మంచివే, అంటే వేద శాసనాలు మంచివని మనకి బేసిక్గా అందరికీ తెలుసు. అవన్నీ క్లారిటీతో ఏమున్నాయో తెలియకపోయినా వేదాలు అంటే అందులో నిజమే ఉంటుంది, అవన్నీ నమ్మదగ్గ విషయాలు అన్నది మనందరికీ తెలుసు. దానికి ఎగ్జాంపుల్ ఈ మాట అంటున్నారు. కాబట్టి వేదాలు అనేవి మన మానవ జ్ఞాన సంకలితాలు కావు. వేద జ్ఞానం ఇదేదో మనం కల్పించింది కాదు. ఈ వేద జ్ఞానం ఆధ్యాత్మిక ప్రపంచంలో భగవంతుడి నుంచే వచ్చాయి ఈ వేదాలు. అందుకే ఈ వేదాలకి శృతి అనే ఇంకో పేరు ఉందన్నమాట. శృతి అంటాం. సో శృతి అంటే వినడం వల్ల మనం సంపాదించిన జ్ఞానం అన్నమాట. అది ప్రయోగం వల్ల తెలుసుకున్న జ్ఞానం కాదు. శృతి అంటే వినడం వల్ల వచ్చే జ్ఞానము. అందుకే వేదాలు ఎప్పుడు కూడా పలకమంటారు, చదవమంటారు. ఈ సూక్తులు కానీ శ్రీ సూక్తం, పురుష సూక్తం, ఇవన్నీ వేదాలు అనేవి వినడం వల్ల వచ్చేటటువంటి జ్ఞానం. అది ప్రయోగం ఏదో ఎక్స్పెరిమెంట్తో తెలుసుకునేది కాదు, అది వింటే మనకు అర్థమయ్యే జ్ఞానం. అందుకని శృతి తల్లి లాంటిది అని భావించబడ్డది. ఎందుకంటే మనం తల్లి నుంచి ఎంతో జ్ఞానాన్ని నేర్చుకుంటాం. ఉదాహరణకి మన తండ్రి ఎవరో తెలుసుకోవాలంటే కూడా తల్లి తప్ప మనకు చెప్పేవాళ్ళు ఉంటారు. ఇతన్ని తండ్రి అని మన తల్లి చెప్తే మనం ఒప్పుకుంటాం. అలాగే మీ తండ్రి అవునా కాదా అని పరిశీలించే అవకాశం యూజువల్గా మనం తీసుకోము. అలా ఒక ఎగ్జాంపుల్ అనమాట. అలాగే
అంటే వాళ్ళు చెప్పింది మనం వింటాం, ఇక అది కరెక్ట్ అని మనకు తెలుసు మన తల్లి చెప్పింది. అలాగే వేదాలు ఎప్పుడు కూడా మనకి అంగీకరించే తీరాలి. దాన్ని ఎదురు ఇదేమిటి అది కరెక్టా కాదా అని ప్రశ్నించాల్సిన అవసరం లేదు, ప్రశ్నించకూడదు కూడా. ఎందుకంటే అది గ్యారంటీగా వేదాల్లో ఉన్నది అంటే అది మనం ఒప్పుకునే తీరాలి, అది నిజమే అని చెప్తున్నారు. అందుకని శృతి వినడమే, ఇక విని మనం నేర్చుకోవడమే. ఇక్కడ ప్రయోగం ఏమిటి, దీన్ని ఎక్స్పెరిమెంట్ చేసి అసలు కనుక్కుందాం ఇది నిజమా కాదా అనే సమస్య లేదు అంటున్నారనమాట. ఈ ప్రయోగం ఇదివరకే చేసి నిర్ధారించబడ్డది. మళ్ళీ ఎగ్జాంపుల్గా తల్లి చెప్పిన మాట నిజమని మనం అంగీకరించాలి, ఇంకొక మార్గం లేదు. మరి అమ్మ ఏదైనా చెప్పింది అంటే అది తప్పనిసరిగా మనకు ఉపయోగపడేది కాబట్టి ఆవిడ ఎప్పుడూ కూడా కరెక్ట్గానే చెప్తుంది. కాబట్టి అలాగే వేదం కూడా తల్లి లాంటిది, మనం విని తీరాలి అంటున్నారు. కాబట్టి ఇప్పుడు బ్రహ్మదేవుడు మనకి తాత ముత్తాత అంటాం, ఎందుకంటే మొట్టమొదట వైదిక జ్ఞానం బ్రహ్మదేవుడికి బోధించబడింది. భగవంతుడి సృష్టిని సృష్టించి బ్రహ్మదేవుడిని సృష్టించి ఆయనకి ఈ వేద జ్ఞానం అంతా కూడా బోధించిన తర్వాత ఆయన ఈ వేద జ్ఞానంతో మరి ఈ వేదాలు అర్థం చేసుకోవడానికి 1000 సంవత్సరాలు తపస్సు చేసి అప్పుడు సృష్టి ప్రారంభం చేశాడనమాట బ్రహ్మదేవుడు. కాబట్టి సృష్టి ఆరంభంలో ఆయనే మొదటి జీవి. కాబట్టి ఈ వేద జ్ఞానాన్ని పొంది ఆయన నారదుడికి ఇతర శిష్యులకి తన కుమారులు ఎవరు, సనక సనందన సనత్ సనాతన నలుగురు అనమాట. సనకుడు, సనందుడు, సనత్తు, సనాతనుడు, వీళ్ళు నలుగురు బ్రహ్మకుమారు. వీళ్ళు మహాయోగులు, ఎప్పుడు చిన్నపిల్లలానే ఉంటారు చూస్తానికి, కానీ వాళ్ళు పెద్ద యోగులు అనమాట. సో ఈ నలుగురు కుమారులకు, నారదుడికి, ఇతర శిష్యులకి బ్రహ్మదేవుడు ఫస్ట్ ఈ వేదాన్ని నేర్చుకుని ఈ వేద జ్ఞానాన్ని వీళ్ళందరికీ బోధించారు. వాళ్ళంతా తిరిగి వాళ్ళ శిష్యులకి బోధించారు. ఈ రకంగా ఈ వేద జ్ఞానం గురు శిష్య పరంపర ద్వారా మనకి సంక్రమించిందనమాట. వేద జ్ఞానం ఈ రకంగా గ్రహించబడుతుందని భగవద్గీత కూడా మనకి చెప్తుంది. అక్కడ కూడా మనకి వేద జ్ఞానం ఇలా మొట్టమొదట భగవంతుడు బ్రహ్మదేవుడికి చెప్తే, ఆయన తన కుమారులకు చెప్తే, వాళ్ళు వాళ్ళ శిష్యులకు చెప్తే ఈ రకంగా వేదం వచ్చింది అని మనం భగవద్గీతలో కూడా చూస్తాం. ఒకవేళ మనం ఏదన్నా ఎక్స్పెరిమెంట్ చేసి ప్రయోగాలు చేసి చెయ్యాలని చూసినా మనం కూడా చివరికి ఒప్పుకోక తప్పదు, ఎందుకంటే అది గ్యారంటీగా సత్యమే కాబట్టి వేదంలో చెప్పింది. అంతేకాకుండా అందుకని ఏమిటంటే మనం కాలం వృధా చేసుకోకుండా, టైం వేస్ట్ చేసుకోకుండా, వేదాలు నిజమా కాదా అంటూ మన సమయాన్నంతా వేస్ట్ చేసుకోకుండా వేదము అన్నప్పుడు దాన్ని ఫాలో అవ్వడానికి ట్రై చేయాలి. ఎందుకంటే తప్పనిసరిగా అది నిజమే కాబట్టి అందులో చెప్పిన విషయం. కాబట్టి మళ్ళీ ఎగ్జాంపుల్ ఏం చెప్తున్నారు, మీ తండ్రి ఎవరో తెలుసుకోవాలనుకున్నప్పుడు తల్లిని ప్రమాణంగా గ్రహిస్తే అంటే ఎవరి దగ్గరికి వెళ్తాం, తల్లి దగ్గరికే వెళ్తాం. ఆమె చెప్పేదంతా మీరు ఎలాంటి వాదన లేకుండా అంగీకరించవచ్చు అంటున్నారు. సో ఇక్కడ ప్రత్యక్షం, అనుమానం, శబ్దం అనే 3 రకాల ప్రమాణాలు, స్టాండర్డ్స్ ఉన్నాయి. ప్రత్యక్షం అంటే ఇంద్రియ జన్య జ్ఞానం. అంటే మన ఇంద్రియాలు మరి ఇన్కంప్లీట్, అంటే చూసేదంతా నిజం అనుకుంటాం, ఒక్కొక్కసారి చూసేది నిజం కాదు, వినేదంతా నిజం అనుకుంటాం, ఆ విన్నది కూడా కరెక్ట్ అయిన అర్థంతో మనం వినలేకపోవచ్చు, అపార్థాలు చేసుకోవచ్చు. కాబట్టి జస్ట్ బికాజ్ వీఆర్ సీయింగ్ సంథింగ్, జస్ట్ బికాజ్ వీఆర్ హియరింగ్ సంథింగ్, దట్ డస్ నాట్ మీన్ మనం అనుకున్న అర్థం దానికి ఆపాదించడం కరెక్ట్ కాదు అంటున్నారు. అందుకే మన ఇంద్రియాలు అసమగ్రాలనేది. ఇప్పుడు భగవంతుణ్ణి అర్జునుడు దివ్య దృష్టి లేకపోతే ఏదో కనిపిస్తుంది కళ్ళకి, మేబీ మసకగా ఏం కనిపిస్తుందో తెలియదు మనకి, అసలు చూడలేకపోతాడో మరి ఎలా ఉండేదో. మరి అప్పుడు నీ కళ్ళు పనిచేస్తున్నా అది అసమగ్రమే కదా అలా. సో ఈ రకంగా మనం ప్రత్యక్ష ప్రమాణం అంత ప్రశస్తమైంది కాదు. ఇప్పుడు ఉదాహరణకి ఇక్కడ ఇంకేం చెప్తున్నారు, ప్రతిరోజు సూర్యుని చూస్తున్నాం, అతను ఒక చిన్న బింబంలాగా మనకు కనిపిస్తాడు, నిజానికి ఏమిటి, సూర్యుడు ఇతర గ్రహాలన్నిటికంటే కూడా చాలా పెద్ద సైజులో. అలాంటప్పుడు మనం చూడటం వల్ల ప్రయోజనం ఏముంటుంది? అందుకే మన గ్రంథాలు చదివి సూర్యుడిని తెలుసుకోవాలి, అంతేగాని మన కళ్ళకి ఏదో ఒక చిన్న బాల్ లాగా కనిపిస్తాడు, కానీ ఆయన యొక్క శక్తి అనంతం, మరి చాలా పెద్ద సైజు. కాబట్టి మనం అర్థం చేసుకోవాలంటే ఏదైనా పుస్తకాలు, గ్రంథాలు చదివి సూర్యుడిని గురించి తెలుసుకోవాలి. ప్రత్యక్షంగా మనం అర్థం చేసుకోవాలంటే కుదరదు. ఇది ఇలా ఉండవచ్చు,
అని అనుమానిస్తాము లేదా ఊహిస్తాము. ఉదాహరణకి డార్విన్ థియరీ ఉంది. మీలో ఎవరికైనా డార్విన్ థియరీ అంటారు కదా. ఇతను ఎవల్యూషన్ గురించి, అంటే కోతి నుంచి మనిషి అంటే ఈ రకరకాల జీవుల నుంచి ఎలా చివరికి మానవ జన్మలోకి వచ్చామని ఒక సిద్ధాంతం కనిపెట్టాడు డార్విన్. ఇది ఇలా ఉండొచ్చు, అది అలా ఉండొచ్చు అని చెప్తుంది ఆ సిద్ధాంతం. కానీ అది విజ్ఞాన శాస్త్రం కాదు, అది ఒక సూచన మాత్రమే, సమగ్రం కాదు, కంప్లీట్ కాదు. అది ఒక ఐడియా. ఓహో, ఇది ఇలా స్టార్ట్ అయింది, దీని నుంచి ఇది వచ్చింది, దాని నుంచి అది వచ్చింది, క్రమేణా చివరికి మరి కోతి నుంచి మనిషి అని ఏదో ఒక సిద్ధాంతం చెప్పాడు. కానీ అది సైన్స్ కాదు, అది మనకి ఆయన యొక్క సిద్ధాంతమే. ఎందుకంటే దానికి రుజువు అనేది లేదు. కానీ మీరు ప్రామాణిక ఆధారాల నుంచి గ్రహిస్తే అది సర్వసమగ్రంగా ఉంటుంది. మనం నిజమైన ఈ ప్రామాణికమైన స్టాండర్డ్ ప్రూఫ్, ఏదైనా ఈ విషయాలకి స్టాండర్డ్ ప్రూఫ్ ఉన్నప్పుడు మనకి అది కంప్లీట్గా ఉంటుంది. ఇప్పుడు ఆకాశవాణి, రేడియో వాళ్ళు ఏదైనా ప్రసార వివరాలు తెలుసుకున్నప్పుడు మనం వాటిని అంగీకరిస్తాం, అంతే కదా. రేడియో స్టేషన్ న్యూస్ వచ్చింది, పలానా వాళ్ళు ఇది జరిగిందంటే ఈరోజు అంటే నిజమా, జరిగిందా, ముందు రేడియో పెట్టి విందాము అని. ఈ రోజుల్లో రేడియో ఎవరు వింటలేదులే, బట్ ఆ రోజుల్లో ఇప్పుడు టీవీలు అవి ఉన్నాయనుకోండి, ఏదైనా ఎవరైనా చెప్పినా మనం ఏమంటే న్యూస్ చూద్దాం, నిజమో కాదు, ఏం జరుగుతుందో చూద్దాం అంట. సో అలా ఈ న్యూస్లో మనం విన్నప్పుడు వాళ్ళు ఏం చెప్పినా ఇంక అప్పుడు ఒప్పుకుంటాం. మనం ఇంకా దాన్ని కాదు అనాను. ఎందుకు, అది కరెక్ట్ అయిన సోర్స్ కాబట్టి ఆ రకంగా వేదాలు మనం ప్రయోగం చేయవలసిన అవసరం లేదు. అవి ఏది చెప్తే అది గ్యారంటీగా నిజమే అంటున్నారనమాట. నమ్మటం అనేది, నమ్మకపోవడం అనే ప్రసక్తే లేదు వేదాన్ని అంటున్నారు. అది ఇప్పుడు ఆయన చెప్పేటటువంటి ఇన్ని ఎగ్జాంపుల్స్తో ఆయన చెప్పే విషయం ఏమిటంటే, వేదాల గురించి నీకు డౌట్ అక్కర్లేదు, ఇదేదో రుజువు చేయాలనుకోకర్లేదు, నువ్వు ప్రూవ్ అక్కర్లేదు, ఇది ప్రామాణికమా కాదనే ప్రశ్న అక్కర్లేదు. వేదము అంటే అది గ్యారంటీగా నిత్యము, నిజము, భగవంతుడు ఇచ్చిన ఆదేశము, నువ్వు దాన్ని ఫాలో అవ్వాలి. వేద జ్ఞానం అనే శబ్ద ప్రమాణం అనబడుతుంది. శృతి అంటే వేదానికి ఇంకొక పేరు. శృతి అంటే దీనిలో జ్ఞానాన్ని వినడం ద్వారానే గ్రహించాలి, అంతేగాని అంటే ఉత్తమమైన ఆధ్యాత్మిక జ్ఞానాన్ని ఈ ప్రామాణికమైన వ్యక్తి నుంచే గ్రహించాలని వేదాలు చెప్తూ ఉంటాయి. ఈ ఆధ్యాత్మిక జ్ఞానం మరి చాలా గొప్పది, విశ్వాతీతం. భౌతిక జ్ఞానం విశ్వాంతర్గతం, అంటే అది ఈ భౌతికత్వంతో మిక్స్ అయి ఉంది, మెటీరియల్ నాలెడ్జ్ అంతా. ఇప్పుడు మనం సైన్స్ చదువుకుంటాము, సోషల్ స్టడీస్ చదువుకుంటాము, ఏదో మ్యాథ్స్ చదువుకుంటాము, ఇవన్నీ కూడా ఈ భౌతికత్వానికి అటాచ్ అయి ఉన్నాయి. కానీ ఈ వేద జ్ఞానం, ఆధ్యాత్మిక జ్ఞానం, ఇది ఈ భౌతికత్వాన్ని మించినది, దీనికి అతీతమైన జ్ఞానం అని చెప్తున్నారనమాట. విశ్వాతీతం ఇది. కాబట్టి ఆ విశ్వం సరిహద్దుల వరకే మనం వెళ్ళలేము, ఇక ఆధ్యాత్మిక లోకాలకు ఎలా వెళ్ళగలం? అందుకని మనం ఈ ప్రత్యక్ష ప్రమాణంతో సంపూర్ణ జ్ఞానం పొందడం అనేది అసంభవం. మనం ఉన్న ఈ మెటీరియల్ వరల్డ్లో ఇలా కంప్లీట్ జ్ఞానం పొందడం కష్టం అంటున్నారు. అలా ఆధ్యాత్మిక ఆకాశం ఉన్నది, అంటే ఈ భౌతిక ప్రపంచం ఇవన్నీ దాటే పైన ఏముంది అంటే ఆధ్యాత్మిక ఆకాశం, స్పిరిచువల్ వరల్డ్ అనమాట అది. మరి మనం గోలోక చార్ట్లో కూడా చూస్తాం, మన భౌతిక ప్రపంచం 14 లోకాలు, ఆ పైకి వెళ్ళిన తర్వాత కారణోదక సముద్రం, ఆ తరువాత అక్కడి నుంచి ఆధ్యాత్మిక ప్రపంచం మరి మొదలవుతుంది అని మనం చూస్తాం పైన. మరి ఆ తర్వాత వైకుంఠం, గోలోకం ఇవి ఉన్నాయని. సో వ్యక్తులకు అవ్యక్తులకు అతీతమైన ఇంకొక ప్రకృతి ఉంది, ఆధ్యాత్మిక ఆకాశం. గ్రహాలు, వాటిల్లో శాశ్వతంగా నివసించే జీవులు ఉన్న ఇంకొక ఆకాశం ఉంది అని మీరు ఎలా తెలుసుకుంటారు? ఈ జ్ఞానం అంతా కూడా నిజమే, యథార్థమే. మీరు ఈ విషయంపై ఎలా ప్రయోగం చేయగలరు? ఇది నిజమా కాదా అని ఎవరైనా ప్రయోగం చేయాలన్నా అది సాధ్యం కాదు అంటున్నారు. దానికి మీకు అందుకే వేద సహాయమే కావాలి. దీనినే వైదిక విజ్ఞానం అంటారు. ఎందుకని మేము పరమోత్తమాధికారి అయిన భగవంతుడి నుంచి ఈ జ్ఞానాన్ని గ్రహిస్తున్నాము, తీసుకుంటున్నాము. మేమేదో సొంతగా చెప్పడం లేదు, భగవంతుడి చెప్పిందే మేము, ఆయన ఇచ్చిన జ్ఞానాన్నే మేము తీసుకుని అన్ని వర్గాల ప్రజలు కూడా భగవంతుడిని అత్యుత్తమ ప్రమాణంగా స్వీకరించారు. శ్రీకృష్ణుణ్ణి. వాళ్ళల్లో ఒక వర్గం వాళ్ళు నిరాకారవాదులు, మాయావాదులు ఉన్నారు. ఆ వర్గం వారిని వేదాంతులు అంటే కొంతమంది
శ్రీపాద శంకరాచార్యులు అంటే ఆయన అద్వైత ఆయన ఉమ్, అద్వైతులైన శంకరాచార్యుల వారు ఎన్నో అందమైన అటువంటి శ్రీకృష్ణుడి మీద ఎన్నో పద్యాలు, అమ్మవారి మీద ఎన్నో పద్యాలు, ఇవన్నీ కూడా ఆయన ఎన్నో రచనలు చేశారు. కాకపోతే ఫైనల్ స్టేజ్లో ఏమిటి అంటే ఆ, ఉమ్, ఆ, అద్వైత సూత్రాన్ని చెప్పారు. అది అంటే భగవంతుడు మనం ఒకటే, అంటే ఆయన ఆత్మ అయితే స్వల్ప తేడాలు ఉన్నాయి, కానీ విషయం ఏదైనా ఒకటే. రామానుజాచార్యులు, మధ్వాచార్యులు, విష్ణుస్వామి వీళ్ళంతా ఇంకొక వర్గానికి చెందిన తత్వవేత్తలు. వీళ్ళు శంకర వైష్ణవ సంప్రదాయాలు రెండు కూడా శ్రీకృష్ణుని దేవాది దేవుడిగా అంగీకరించాయి. కానీ ఆయన మరి భగవద్గీత వ్యాఖ్యానం కూడా రాశారు. నారాయణ పరోవ్యక్తాత్ అంటే దేవదేవుడైన నారాయణుడు ఈ జగత్తుకు అతీతుడు అని రాశారు. మళ్ళీ ఆయనే శ్రీకృష్ణుడే దేవాది దేవుడైన నారాయణుడు, అతడు దేవకి వసుదేవుల కుమారుడుగా అవతరించారు అని స్థిరీకరించారనమాట. కాబట్టి శ్రీకృష్ణుడి తల్లిదండ్రుల పేర్లను కూడా ఆయన ప్రత్యేకంగా చెప్పారు, దేవకి వసుదేవులను. అందుకని భగవంతుడు దేవదేవుడని అందరూ ఈ తత్వవేత్తలందరూ కూడా అంగీకరించారు. అలాగే శ్రీకృష్ణుడు ఆయన ఉపదేశించిన భగవద్గీతే మేము చెప్పే విషయానికి ప్రత్యక్ష ఆధారం, అందులో ఉన్న విషయాలే చెప్తాం. అందుకే భగవద్గీత యథాతథం అనే గ్రంథాన్ని మేము ప్రచురించాము. ఎందుకంటే భగవంతుడు చెప్పిన మాటల్ని మనం ఏ రకమైన వ్యాఖ్యానం, మన ఓన్ ఐడియాస్తో కాకుండా ఆయన చెప్పిన విషయాన్నే మేము అందులో చెప్పాము. అదే వైదిక జ్ఞానం. ఈ వైదిక జ్ఞానం పవిత్రం కాబట్టి మేము దాన్నే అంగీకరిస్తాము. భగవంతుడు ఏది చెప్పినా మనం అంగీకరించాలి. తల్లి గనక ఏది చెప్పినా మనం ఎలా వింటామో, మరి భగవంతుడు ఏది చెప్పినా వినాలి. ఇదే కృష్ణ చైతన్యం. దానివల్ల ఎటువంటి సమయాన్ని కాలయాపన ఉండదు, టైం వేస్ట్ ఉండదు. ఇక భగవంతుడు చెప్పింది మనం విన్నామంటే ఇక టైం వేస్ట్ అనేది ఉండదు. మీరు సరైన ప్రామాణికుడు లేదా సరి అయిన జ్ఞాన విధానాన్ని అంగీకరించినట్లయితే మనకి కాలం వృధా పోదు. సో భగవంతుడి దగ్గర నుంచి స్వయంగా వినలేకపోయినా ఆ భగవద్గీతను మనం చదువుకున్నా, లేదంటే ఎవరైనా ప్రామాణికుడి దగ్గర నుంచి జ్ఞానాన్ని నేర్చుకున్నా మనం టైం వేస్ట్ చేయక్కర్లేదు. ఉదాహరణకి ఈ భౌతిక ప్రపంచంలో ఆరోహణ అవరోహణ అని రెండు జ్ఞాన విధాలు ఉన్నాయి. ఆ అవరోహణ ప్రక్రియతో ఉన్న జ్ఞానం వల్ల మనిషి మరణిస్తాడు అని చెప్పి అంగీకరిస్తారనమాట అందరూ. అంటే మీ తండ్రి, సోదరులు, ఇతరులు కూడా మానవుడు మరణిస్తాడు అని చెప్తారు అందరూ. మీరు ఎలాంటి ప్రయోగం మనం చేయక్కర్లా, మనం ఆటోమేటిక్గా దాన్ని అంగీకరిస్తాం. చిన్నప్పటి నుంచి అందరూ చెప్తూ ఉంటారు అందరూ మరణిస్తారు అనేది మనం కూడా ఒప్పుకుంటాం, చూస్తాము, నేర్చుకుంటాం, వింటాం. సో దానికి ఏ ఎక్స్పెరిమెంట్ ప్రయోగాలు అక్కర్లా. మానవుడు మరణిస్తాడా లేదా అని తెలుసుకోవడానికి మనం ఏ పరిశోధన చేయక్కర్లేదు అంటున్నా ఉన్నాడు. మనం ప్రతి మానవుని గురించి ఇక అది మరణిస్తాడా లేదా అంటే ప్రతి ఒక్కరి దగ్గరికి వెళ్ళి మనం వాళ్ళు మరణిస్తాడా లేదా అని ఏం ప్రయోగాలు చేస్తాం? ఒకవేళ ఇలా మరణం లేని మానవులు ఒకప్పుడు ఎవరన్నా ఉండేవారేమో అని మనం అనుకోవచ్చు, కానీ మనమైతే వాళ్ళని ఎవరిని చూడలేదు. కాబట్టి ఇక మన పరిశోధన చేయాలంటే మన పరిశోధనకు అంతు అనేది అంతమే ఉండదు. కాబట్టి సంస్కృతంలో ఈ విధానాన్ని ఆరోహ ప్రక్రియ అంటారనమాట. అంటే స్వంత ప్రయత్నంతో అసమగ్రమైన మన ఇంద్రియాలను ఉపయోగించి, ఇన్కంప్లీట్ అంటే మన ఇంద్రియాలకు కొంతే ఉంది శక్తి, ఏం శక్తి లేదు, నా ఇంద్రియం నా కళ్ళన్నీ బాగా కనిపిస్తుందా అనుకుంటా. ఇందాక ఎగ్జాంపుల్ చూసాం, సూర్యుడు మరి మనకు కనిపించే సైజ్ ఏమిటి, ఆయన నిజమైన సైజ్ ఏమిటి, ఏదో మన శక్తి కొద్దీ మనం చూస్తున్నాం, అంతేగాని అది నిజం కాదు. కాబట్టి మన ఇంద్రియాలన్నిటికీ కూడా లిమిట్ ఉంటుంది. కాబట్టి అది ఈ విధానానికి మనం అదే నిజం అనుకుంటున్నాం తెలియక, కానీ అన్నిటికీ కొంత లిమిట్ ఉంది, సమగ్రం కాదు. సో ఈ అసమగ్రమైన ఇంద్రియాలతో మనం మరి ఏది తెలుసుకోగలం? కాబట్టి ఆ పరిశోధనకి అంత అనేది ఉండదు. దీన్నే ఆరోహ ప్రక్రియ అంటారు. మన సొంత ప్రయత్నంతో అసమగ్రమైన ఇంద్రియాలను ఉపయోగించి జ్ఞానాన్ని సంపాదించాలనుకుంటే ఇంకా మనకి ఎప్పుడు కూడా సరైన నిర్ణయానికి రాలేము, సాధ్యం కాదు. బ్రహ్మ సంహితంలో కూడా ఇది చెప్పారు.
ఈ విషయం అని చెప్పి చెప్తున్నారనమాట. సో అసలు అందుకని మనోవేగంతో విమానంలో పయనించవచ్చు. భౌతిక విమానం గంటకు 2000 మైళ్ళు వెళ్ళగలం, మనోవేగం 10,000 మైళ్ళు వెళ్ళగలం గంటకి. అందుకని మనోవేగంతో లక్షల కొద్ది సంవత్సరాలు ప్రయాణిస్తే అంతటి మనోవేగంతో అప్పుడు కానీ ఆధ్యాత్మిక ఆకర్షణ చేరలేము, అది అంతటి అనంతమైనది అని చెప్పి చెప్తున్నారు. అందుకని ఒక మంచి గురువుని ఆశ్రయించాలని వేదాలు చెప్తాయి. ఆ గురువు గారు ఎలా యోగ్యత ఏమిటి అంటే ప్రామాణికుల దగ్గర నుంచి వేద సందేశాన్ని వినాలి, అతడు బ్రహ్మంలో సుస్థిరుడై ఉండాలి. మరి తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయ మరి ఉపదేక్షంతి తే జ్ఞానం జ్ఞానిన తత్వదర్శిన అని మనకి భగవద్గీతలో చెప్తారు. అంటే జ్ఞానాన్ని చూసిన తత్వదర్శకుడు, అంటే తత్వాన్ని చూసిన వాడు నీకు జ్ఞానాన్ని చెప్తాడు. కాబట్టి గురువుకు ఉండవలసిన 2 లక్షణాలు: బ్రహ్మంలో సుస్థిరుడై ఉండాలి, వేద సందేశాన్ని అతను సరి అయిన వాళ్ళ దగ్గర నేర్చుకుని ఉండాలి. అవి గురువు లక్షణాలు. ఈ కృష్ణ చైతన్య ఉద్యమంలో వైదిక అన్వేషణకు ముఖ్య లక్షణం భగవంతుని కనుక్కోవడమే అని భగవంతుడు భగవద్గీతలో చెప్తున్నారు. సో సో భగవంతుని తెలుసుకోవడం, ఆయనే ప్రాచీనుడు. చూస్తానికి యువకుల్లాగా కనిపించిన భగవంతుడు ఎప్పుడు ముసలివాడిగా కనిపించరు. అయినా కూడా ఆయనకి మనం మరి ఈ కురుక్షేత్రం అప్పుడు జరిగినప్పుడు కూడా ఆయనకి చాలా వయసు ఉన్నా కూడా భగవంతుడు ఆయన వృద్ధుడు కాదు, ఆయన శక్తి అలాంటిది. సో అని చెప్పి చెప్తున్నారు. ఇదిగో ఈ కృష్ణ భక్తుల శక్తి కూడా అటువంటిదే అని చెప్తూ 5,000 సంవత్సరాల క్రితం మరి వ్యాసదేవుడు ఈ వేదాలన్నీ కూడా వ్రాయడం, ప్రజలు అల్పాయుష్కులు, జ్ఞాపక శక్తి గల అల్ప జ్ఞాపక శక్తి మందబుద్ధి ఉన్న వాళ్ళు కాబట్టి వాళ్ళందరికీ ఈ వేద జ్ఞానాన్ని లిఖిత రూపంలో ఇవ్వాలి అని ఆయన ఈ 4 వేదాలుగా వేదాన్ని రాసి 4గా విభజించి ఆ 4 వేదాల్ని బోధించేటటువంటి బాధ్యతను తన శిష్యులకు అప్పచెప్పారనమాట. సో ఆ విషయాన్ని ఇక్కడ 4 వేదాలు, ఉపనిషత్తులు, ఇవన్నీ వేదవాంగ్మయాలే. ఉపనిషత్తులన్నీ కూడా వేదాల్లో భాగాలే. తర్వాత ఇక వ్యాసదేవుడు పండితుల కోసం, తాత్వికుల కోసం వేద జ్ఞానం అంతా కూడా వేదాంత సూత్రం అనే రూపంలో మళ్ళీ సంక్షిప్తం చేశారు. సో వేదాలకు సంబంధించిన లాస్ట్ రచన ఆ వేదాంత సూత్రాలు అన్నమాట. అవే బ్రహ్మసూత్రాలు. సో వ్యాసదేవుడు మన గురువు, మరి నారదముని ఇంకా గొప్ప, ఆయనకు కూడా గురువు. ఆయన యొక్క ఆదేశాన్ని అనుసరించి వేద సూత్రాలు రచించిన, తృప్తి చెందకపోతే అసంతృప్తితో ఉంటే నువ్వు భగవంతుడి గురించి రాయలేదు, మహాభారతం రాసావు కానీ దానికి సైడ్ స్టోరీగా భగవంతుడి గురించి చెప్పావు కానీ అసలు ఆయన గురించే నువ్వు వివరంగా రాయడం అనేది లేకపోబట్టే నీకు అసంతృప్తి. కాబట్టి భగవంతుని గురించి వివరంగా నువ్వు రాయి అన్నప్పుడు అని నారద మహాముని ఆయన విచారానికి కారణం చెప్పినప్పుడు అప్పుడు ఆయన ఇంకా ధ్యానం చేసి భగవంతుడి మీద ఆయన భాగవత పురాణాన్ని రాశారనమాట లాస్ట్లో. అది ఇక్కడ చెప్తున్నారు. అది ఈ కొంచెం నెక్స్ట్ క్లాస్లో ఫినిష్ చేద్దాము. ఇప్పుడు వేరే ఇంకొక మీటింగ్ ఉన్నది. సో ఈ క్లాసు ఈరోజు ఇంతటితో ఎండ్ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే